왜? 엄마 활짝 웃어봐. 응? 엄마 웃는 것 좀 보고 싶다. 아니 더 활짝 그냥 거짓말로 웃지 말고 기분 좋아서 웃는 것처럼 예? 활짝 웃어야 이쁘지. 막 이쁘게 하지 말고. 이 닦어. 어. 자꾸 웃어야지. 좋아 나무가? 예. 참 이뻐. 최고야 최고. 예. 아 어쩜 저렇게 이쁠까 나무가. 예. 아 좋다 오늘도. 하늘 예? 한번 보세요. 하늘 한번 봐요. 예. 아유 좋다. 아.